여기 난로 사장님이 예, 안녕하세요. 난로들이 다 예쁩니다. 예, 제가 직접 디자인하고 네, 또 설계하고 네. 난로 이름 짓고 40년 동안 했어요. DNG 벽난로를 예. DNG를 40년 전에 이름을 DNG라고 지셨다고요? 그때는 DNG 아니었는데 네. 지금은 DNG 약자가 뭔가 하면 대체에너지와 그린에너지 약자입니다. 그래서 옛날부터 네. 불을 세계적으로 저 사실은 세계에 나가면 더 많이 알려져 있어요. 그래요. 국내에서는. 국내에서는 안 유명해요. 해외에서만 유명해요. 근데 지금은 보시다시피 신성복 있잖아요. 대표님이십니다. 예, 그렇습니다. 우와. 예. 불에 대한 거는 강의도 하러 다닙니다. 예. 너무 아름답습니다. 예. 가격이 어떻게 뭐 착한 편입니까? 나쁜 편입니까? 가격이? 수입에 가격이 비하면 저희들도 수입 많이 하는데 수입에 비하면은 3분의 2 가격이라고 보시면 됩니다. 예, 정확하게. 그리고 기능이 굉장히 많은 난로인데 우리 유튜브 한번 봐주세요. 유튜브에 나옵니까? 예. 구독자 몇 명이십니까? 우리 유튜브는 아니고 예, 홈페이지에. 홈페이지에 나옵니다. 저는 좀 무식해가 그런 거 아직까지는 잘 몰라요. 저한테 좀 배우셔야 될 것 같습니다. 저 4월 달에 정원 마케팅 하시는 사장님들께 강의 가고 하거든요. SNS를 못 하시는 분들께 아니요, 나는 기술만 할래요. 기술만 하네. 예, 디자인만 하고. 저기 가서 예. 여쭤보십니다, 지금. 와. 예, 예. 너무 그래서 예뻐서 한 우리 번씩 만져보고 싶어요. 자체 계약하지 않습니다. 왜냐? 네. 자신 있기 때문에. 홍보도 안 한대요. 그냥 네. 알아서 연락이 오시는 경우가 많답니다. 네. DNG 벽난로 전화하십시오. 이 사장님께서 감사합니다. 친절하게 안내해 주시고 박사님처럼 강의도 해주시고. 언제든지 전화 주십시오. 네. 우리 난로 아니더라도 진단도 해드립니다. 그런 거 안 돼, 안 돼. 살 사람만 살 사람만 전화해. 알겠습니다. 살 사람만 전화하십시오. 안녕히 계십시오. 행복하세요. 네.